హలో ఫ్రెండ్స్, వెల్కమ్ టు మల్టీ ట్యాబ్. ఈ వీడియోలో మనము రీజనింగ్లోని మిస్సింగ్ నెంబర్స్ అనే ప్రాబ్లమ్స్లో ఉన్నాము. ఇది వచ్చేసి 6th వన్, అంటే పార్ట్ 2 సెకండ్ వీడియో అనమాట ఈ టాపిక్ పైన. సో ఇన్సర్ట్ ద మిస్సింగ్ నెంబర్ అంటున్నాడు. మనకి ఇక్కడ క్వశ్చన్ మార్క్ అయితే ఇక్కడ ఇవ్వడం జరిగింది. సో ఈ ప్లేస్లో వచ్చే నెంబర్ ఏంటో మనం ఫైండ్ అవుట్ చేయాలి. ఇదంతా మనకు ఒక 3 ట్రయాంగిల్స్ ఇచ్చారు. అండ్ ట్రయాంగిల్స్కి ఒక్కొక్క సైడ్కి ఒక్కొక్క వాల్యూ అంటే నెంబర్ ఇచ్చాడు. లోపల కూడా ఒక నెంబర్ ఇవ్వడం జరిగింది. సో ఇవి మూడు ఒకే ప్యాటర్న్ అయితే ఫాలో చేస్తాయి, ఒకటే లాజిక్ని ఫాలో చేస్తాయి. సో ఆ లాజిక్ ఏంటో అర్థమైందంటే మనం ఇది ఈజీగా చేసేయచ్చు. మరి ఇక్కడ చూడండి, 20 ఉంది, 15 ఉంది, 5 ఉంది. ఫస్ట్ ట్రయాంగిల్లో నేనేం చేస్తా అంటే ఈ 2 సైడ్స్ని ఫస్ట్ యాడ్ చేస్తా. ఈ 2 సైడ్స్ అంటే ఇది ఫస్ట్ ట్రయాంగిల్ కదా, ఈ 15 20 ఉంది కదా, ఇవి రెండింటిని యాడ్ చేసేస్తాను. దీన్ని యాడ్ చేసి దాంట్లో నుంచి కింద ఉన్న థర్డ్ సైడ్ని మైనస్ చేస్తా. అప్పుడు చూడండి, 20 + 15 అంటే 35 - 5 అలాగే ఉంది. సో మనకి 30 అయితే వచ్చింది. మరి 30 కదా ఈ లోపల ట్రయాంగిల్ లోపల ఉన్న నెంబర్. నెక్స్ట్ ఇప్పుడు సెకండ్ది చెక్ చేద్దాము. సెకండ్లో కూడా అంతే, ఈ ఫస్ట్ 2 నెంబర్స్ని యాడ్ చేస్తా. 8 10 యాడ్ చేసేసి మైనస్ ఈ కింద ఉన్న నెంబర్ని మైనస్ చేస్తా. అప్పుడు 8 + 10 అంటే 18 -6 చేయాలి, దట్ ఈస్ 12 అనమాట. సో 12 మిడిల్లో ఉన్న నెంబర్ మనకు వచ్చింది. నెక్స్ట్ థర్డ్ సెట్లో చూద్దామా. ఇలాగే ఇక్కడ క్వశ్చన్ మార్క్ ఉంది ప్లస్ ఈ 8. అలాగే ఈ క్వశ్చన్ మార్క్ ప్లేస్లో నేను ఎక్స్ అనుకుంటాను, తెలియని నెంబర్ కదా, సో దాన్ని ఎక్స్ అనుకుంటా. ప్లస్ 8 మైనస్ కింద ఉన్న నెంబర్ చేయాలి కదా, థర్డ్ సైడ్ ఏంటి 10. సో చేస్తే మనకు ఎంత వస్తుంది, మిడిల్లో ఉన్న నెంబర్ రావాలి. సో మిడిల్లో నెంబర్ ఆల్రెడీ ఇచ్చేసిరు 2 అని, సో దాన్ని 2తో ఈక్వేట్ చేసేసుకుంటా. అప్పుడు మనకి x + 8 = 2. ఈ -10 రైట్ సైడ్ వస్తే +10 అవుతుంది. 2 + 10 అంటే 12 కదా, దీన్ని ఇక్కడ ఇలా రాసుకున్నాను. x + 8 = 12. మరి x ఏమవుతుంది, 12లోంచి 8ని మైనస్ చేయాలి, దట్ ఈస్ x = 4. సో మనకి ఆన్సర్ ఎంత వచ్చింది, 4 ఉంటుంది. ఈ ప్లేస్లో మనకి 4 ఆప్షన్ ఎక్కడ ఉందంటే ఆప్షన్ ఏలో ఉంది. నెక్స్ట్ ప్రాబ్లం వచ్చేసి 7th వన్. ఇన్సర్ట్ ద మిస్సింగ్ నెంబర్ అని ఇచ్చాడు. మనకు ఒక 3 డయాగ్రామ్స్ అయితే వేయడం జరిగింది. సో ఇక్కడ ఉన్న నెంబర్ ఏ ప్లేస్లో ఏం నెంబర్ వస్తుందో వీ హ్యావ్ టు ఫైండ్ అవుట్ దిస్ వన్. ఓకేనా. సో మనకి 17 7 7 5 ఇచ్చాడు, మధ్యలో 104 ఇచ్చాడు. సో మరి దీనికి ఎలా వస్తుందో చెక్ చేద్దాం. ఇక్కడ 32 17 24 వచ్చాడు. సో మనం మిడిల్ నెంబర్ కనుక్కోవాలి కాబట్టి నేనేం చేస్తా అంటే ఫస్ట్ ఈ 2 నెంబర్స్ ఉంటాయి కదా, 17 7 ఫస్ట్ ఫిగర్లో అనమాట. ఇది ఫస్ట్ ఫిగర్, ఫస్ట్ డయాగ్రామ్లో ఈ 2 నెంబర్స్ని మైనస్ చేసేస్తా. ఫస్ట్ 17లోంచి 7ని, ఈ 17లోంచి 7ని మైనస్ చేసి దాన్ని స్క్వేర్ రాసుకుంటాను. తర్వాత ఏం చేస్తా అంటే ఈ రిమైనింగ్ 2 నెంబర్స్ని కూడా మైనస్ చేసి స్క్వేర్ చేస్తాను. ఆ వచ్చిన రెండింటిని యాడ్ చేస్తాను. ఈ విధంగా రాస్తాను అనమాట. ఈ 2 మైనస్ ఈ 2 మైనస్ చేసి రెండింటిని స్క్వేర్ చేసుకొని యాడ్ చేస్తా. అప్పుడు ఎంత వస్తుందో చెక్ చేద్దాం మనం. 17లోంచి 7 పోతే మనకు వచ్చేసి ఆన్సర్ 10. 10కి స్క్వేర్ అంటే 100 వస్తుంది. ఇక్కడ 7 - 2 5 అంటే 2 వస్తుంది. 2 స్క్వేర్ ఈజ్ 4. సో 100లోంచి మధ్యలో ప్లస్ ఉంది కదా, ఇక్కడ ప్లస్ రాండం. 100కి 4 యాడ్ చేస్తే 104. సో ఇక్కడ ఉన్న మిడిల్లో ఉన్న 104 నెంబరే కదా మనకు వచ్చింది. నెక్స్ట్ సెకండ్ ఫిగర్లో కూడా అలాగే చేద్దాము. ఇవి 2 రాసుకుందాం. ఫస్ట్ 32లోంచి 24 మైనస్ చేసి స్క్వేర్ చేయాలి, ప్లస్ ఈ 2 నెంబర్స్ అనమాట. 17లోంచి 11 మైనస్ చేయాలి, హోల్ స్క్వేర్ చేసేసుకోవాలి. అప్పుడు మనకి ఏమొస్తుంది, 32లోంచి 24 మైనస్ చేస్తే 8 స్క్వేర్. ఇది 17లోంచి 11 తీసేస్తే 6 స్క్వేర్. మరి 8 స్క్వేర్ అంటే 64 వస్తే 6 స్క్వేర్ అంటే 36. సో ఈ 2 యాడ్ చేస్తే 100 వస్తుంది. మనకి మిడిల్లో వచ్చిన నెంబర్ కూడా 100 ఉంది. సో ఇదే లాజిక్ని యూజ్ చేసుకొని థర్డ్ ఫిగర్ని సాల్వ్ చేద్దాం. 52లోంచి 48 మైనస్ చేయాలి, 52 - 48 చేసి హోల్ స్క్వేర్ చేస్తా. తర్వాత ఈ 2 నెంబర్స్ని కూడా అలాగే చేసేసుకోవాలి. 57 - 49 హోల్ స్క్వేర్ చేసేసుకుందాము. సో 52లోంచి 48 మైనస్ చేస్తే 4 స్క్వేర్ ఉంటుంది, ప్లస్
57లోంచి 49 మైనస్ ఇస్తే 8 స్క్వేర్ ఉంటుంది. 4 స్క్వేర్ అంటే 64, సారీ 16 వస్తుంది 4 స్క్వేర్ అంటే. నెక్స్ట్ 8 స్క్వేర్ అంటే 64. ఇవి రెండు యాడ్ చేద్దామా, ఆన్సర్ ఎంత వస్తుంది? 80. మరి 80 ఆప్షన్ బిలో ఉంది. నెక్స్ట్ ప్రాబ్లం వచ్చేసి 8th one, ఇన్సర్ట్ ద మిస్సింగ్ నెంబర్ అని ఇచ్చాడు. ఇది ఒక పెద్ద రెక్టాంగిల్ షేప్లో ఇవ్వడం జరిగింది. సో చూడండి, ఇవన్నీ నెంబర్స్ ఇచ్చాడు. సో ఇక్కడ చివరిలో ఉన్న నెంబర్ ఏంటో కనుక్కోవాలి. నేను ఏం చేస్తానంటే ఇలా ఈ ఫస్ట్ లైన్ మొత్తం ఇదంతా ఒకటి, ఇదంతా ఒకటి, ఇదంతా ఒకటి లాగా కన్సిడర్ చేసేసుకుంటా అనమాట. సో ఇక్కడ ఏముంది, 7, 5, 9 ఉంది కదా. ఇప్పుడు ఏం చేస్తా అంటే ఇవి రెండింటిని ఇంటూ చేస్తా. ఫస్ట్ 9, ఇది ఫస్ట్ కాలం అనమాట. ఫస్ట్ కాలం ఇది 9 × 5 చేస్తాను. చేసి అందులో నుంచి పైన ఉన్న నెంబర్ని మైనస్ చేసేస్తాను. అప్పుడు చూద్దామా, 9 × 5 = 45 - 7. అప్పుడు మనకేమొస్తుంది, 37. 37 ఏనా, 38 వస్తుంది. సో 38 కదా మనకి ఉన్న ఆప్షన్ ఇక్కడ. నెక్స్ట్ ఇప్పుడు సెకండ్ లైన్లో చూద్దాం. సెకండ్ కాలం 22, 9, 11 ఉంది కదా ఇక్కడ. ఈ 2ని మళ్ళీ ఇంటూ చేయాలి. దట్ ఈస్ 11 × 9. అందులో నుంచి పైన ఉన్న నెంబర్ని మైనస్ చేసేసుకోవాలి. సో 11 × 9 = 99 - 22, దట్ ఈస్ 77 మనకి ఇక్కడ ఆప్షన్. ఇక్కడ చూడండి చివరిలో కూడా 77 వచ్చింది. నెక్స్ట్ ఇది 11 × 5 ఉంది కదా. 11 × 5 ఇది రెండింటిని ఇంటూ చేసి మైనస్ 5 చేయాలి. సో 11 × 5 = 55. లోంచి -5 తీస్తే 50 వస్తుంది. సో ఇక్కడ రావాల్సిన ఆన్సర్ కూడా 50 అనమాట ఈ ప్లేస్లో. ఇది ఇది 5 కాదు 15 ఉంది. సో 15 చేయాలి. 15 × 11 అంటే 15, 165. ఇది 165లోంచి 5ని మైనస్ చేసేస్తే ఎంత వస్తుంది మనకి, 160. సో ఇది మనకి ఆప్షన్ ఏలో అయితే ఉంది. నెక్స్ట్ ప్రాబ్లం నెంబర్ 9th, ఇన్సర్ట్ ద మిస్సింగ్ నెంబర్ అంటున్నాడు. సో ఇది మనకి ఇచ్చిన ప్రాబ్లం. సో ఇది కూడా ఇలా ఒక్కొక్క కాలంని అయితే కన్సిడర్ చేసేసుకుంటా నేను. సో ఫస్ట్ కాలంలో ఏముందో అవన్నీ ఇక్కడ రాస్తా. ఇలా ఉందో ఫస్ట్ కాలం మనకు 20, 10, 5 ఇవ్వడం జరిగింది కాబట్టి నేనేం చేస్తా, ఈ మిడిల్లో ఉన్న నెంబర్ని ఫస్ట్ రాసేసుకొని ఇంటూ ఇది బై ఇది, ఫస్ట్ ఇది థర్డ్ది డివైడ్ చేస్తా. ఫస్ట్ నెంబర్ ఎంత ఉంది, 20, డివైడెడ్ బై థర్డ్ నెంబర్ చేస్తా. అప్పుడు మనకి ఆన్సర్ ఇది వస్తుంది అనమాట. ఇలాగో చూడండి, 10 × 20/5 అంటే ఇలా రాసుకుంటాం కదా. 5 1 5 4, 10 × 4 ఎంత, 40. సో ఇక్కడ మనకు 40 ఉంది కదా. నెక్స్ట్ సెకండ్ కాలంలో చూద్దామా. సెకండ్ కాలంలో నెంబర్స్, సరే థర్డ్ కాలంలో చూద్దాము. ఎందుకంటే మనం ఇక్కడ తీసుకున్న లాజిక్ అనేది కరెక్టా కాదా తెలియాలి కాబట్టి ఇది కూడా చెక్ చేద్దాం. ఇది కూడా ఫాలో అయితే అప్పుడు మనం మిడిల్ కాలంకి అప్లై చేయొచ్చు. ఓకేనా. నెక్స్ట్ 18, ఇప్పుడు కూడా అంతే. మిడిల్లో ఉన్న నెంబర్ని ఫస్ట్ రాసుకొని ఇంటూ చేసేసాలి. ఈ 2ని డివైడ్ చేయాలి. 36 డివైడెడ్ బై 4 ఉంది, రైట్. 8 × 36/4 చేయాలి. 4 1 4 2. సో 36ని 2 టైమ్స్ ఇంటూ చేస్తాం, మనకి 72 అయితే వస్తుంది. మరి అది ఇక్కడ కింద ఉంది. సో మనం తీసుకున్న లాజిక్ అయితే రైట్ అయింది. ఇప్పుడు సెకండ్ కాలం చూద్దామా. సేమ్ సెకండ్ కాలంలో మనం ఇక్కడ తెలియని నెంబర్ని నేను ఎక్స్ అని అనుకుంటాను. సో ఈ క్వశ్చన్ మార్క్ ప్లేస్లో ఎక్స్ అని రాసేసుకుంటాను. ఫస్ట్ ఏం చేయాలి, ఇక్కడ ఉన్న నెంబర్నే కదా ఇంటూ చేయాల్సింది. సెకండ్ ప్లేస్లో ఉన్న నెంబర్ని 16 ఇంటూ ఇవి 2 డివైడ్ చేయాలి. దట్ ఈస్ 48 డివైడెడ్ బై ఎక్స్ చేస్తే కనుక కింద ఉన్న ఆన్సరే కదా వచ్చేది. సో దానికి ఈక్వేట్ చేస్తా 64కి. అప్పుడు 16 × 48/x = 64 వస్తుంది. సో మనం దీన్ని ఇప్పుడు ఈ ఎక్స్ టర్మ్ ఇటు పంపిస్తా. లేదంటే ఇక్కడ డైరెక్ట్ చేసేసుకోవచ్చు. 4 4 16, 4 1 4 24 ఉంటుంది. ఇంకా అంటే 16 టైమ్స్. నెక్స్ట్ 4 1 4 4 టైమ్స్, 4 1 ఇక్కడ 4 12. సో
12/x = 1 మిగిలింది. సో 12 అలాగే ఉంచి ఎక్స్ని ఇటు సైడ్ పంపిస్తే ఎక్స్ ప్లేస్లో మనకి 12 వస్తుంది. మనకు ఆప్షన్ బి రైట్ ఆన్సర్. ఇక్కడ మనకి క్వశ్చన్ మార్క్ ప్లేస్లో 12 అయితే వస్తుంది అనమాట.